చిలుక పలుకు. ఒక గ్రామంలో ఉండే సిద్ధయ్య అనే అతను చిలుకను కొందామని బజారుకు వెళ్ళి ఒక దుకాణంలో అందమైన చిలుకను చూసి దాని ఖరీదెంత అని దుకాణం వాణ్ణి అడిగాడు. 100 రూపాయలు అన్నాడు దుకాణం వాడు. 100 రూపాయలే అంటూ సిద్ధయ్య ఆశ్చర్యపోయాడు. ఈ చిలుక సామాన్యమైంది కాదు, కావాలంటే దాన్నే అడగండి అన్నాడు దుకాణం వాడు. నువ్వు 100 రూపాయలు ఖరీదు చేసే మాట నిజమేనా అని సిద్ధయ్య చిలుకను అడిగాడు. అందుకు సందేహం ఎందుకు అన్నది చిలుక. ఆ జవాబుకు సిద్ధయ్య చాలా సంతోషించి డబ్బులిచ్చి చిలుకని ఇంటికి తీసుకుని పోయాడు. ఇంట్లో అతడి భార్యాపిల్లలు అడిగిన ప్రతి ప్రశ్నకు చిలుక అందుకు సందేహం ఎందుకు అని జవాబివ్వసాగింది. దాంతో సిద్ధయ్య ఆ చిలుకకు ఆ మాట తప్ప మరేమీ రాదని తెలుసుకొని తను మోసపోయానని గ్రహించి నేను వట్టి అమాయకపు వెధవను మోసపోయాను అన్నాడు. ఆ వెంటనే చిలుక అందుకు సందేహం ఎందుకు అన్నది. అది విని సిద్ధయ్యతో పాటు అతడి భార్య పిల్లలు పొట్ట చెక్కలేలా నవ్వుకున్నారు.